성령님의 인도하심을 믿으십니까? 皆さんは聖霊の導きを信じるでしょうか？ 아멘. 아멘. 성령님은 우리를 언제나 인도해 주시죠. 聖霊様はいつも私たちを導いてくださいますよね。 여러분이 그것을 믿는다고 하셨는데 그럼 여러분은 그 성령님의 인도하심을 매일매일 체험하고 계십니까? 皆さんはそれを信じると先ほど言いましたけども、じゃあ毎日毎日その導きを体験しているでしょうか？ 혹시 여러분 중에 그 성령님의 인도하심을 체험하지 못하고 있다라면 아마 성령님이 어떻게 인도하시는지를 모르기 때문일 수도 있습니다. もし皆さんの中で聖霊の導きを体験することができていないという方がいらっしゃるならば、それは導きとは何なのかを知らないからかもしれません。 하나님께서는 믿는 모든 성도들에게 성령을 부어주시겠다 이렇게 약속을 하셨어요. 神様は信じるすべての生徒に聖霊を注がれると約束されました。 성령의 능력 그리고 성령 충만함의 유익을 우리는 잘 알고 있죠. 聖霊様の道から、そして聖霊の満たしの有益性を私たちはよく知っています。 그리고 방금 물은 것처럼 성령님이 우리 삶 속에서 어떻게 인도하고 계시다라는 것을 우리는 알고 있습니다. そして先ほど尋ねたように、私たちは私たちの人生の中で聖霊がどのように導いてくださるのかということをよく知っています。 근데 문제는 뭐냐면 しかし問題とは何かというと、 언제나 우리를 인도해 주시는지 いつも私たちを導いてくださるのか、 아니면 특정한 때만 인도해 주시는지 それとも特定な時にだけ導いてくださるのか、 잘 모르는 것 같아요. それをよくわからないんです。 그것은 성령님의 인도하심을 우리의 삶으로만 국한시키기 때문에 그렇습니다. それは聖霊の導きというのを私たちの人生の中にだけで限定してしまうからそうなんです。 성령님은 우리의 삶 속에서 인도해 주시겠지. 우리의 삶을 위해서만 인도해 주신다라고 생각하기 때문이라는 거죠. 聖霊様は私たちの人生を導いてくださるんだと考え、またその聖霊様は私たちの人生の中にだけ導いてくださると考えるからそうなってしまうんです。 우리가 알아야 될 건 뭐냐면요. 私たちはここで知らねばならないことは何かという 성령님은 と、 개인을 위해서도 인도를 해주시지만 聖霊様は個人のためにも導いてくださいますが、 사실은 하나님의 나라를 위해서 먼저 인도를 해주신다라는 거예요. 実は第一に神の御国のために導いてくださるということです。 개인의 유익을 위해서가 아니라 먼저 하나님의 나라의 유익을 위해서 우리를 인도해 주신다라는 겁니다. 個人の利益のためではなく、まず第一に神の御国のために私たちを導いてくださるんです。 하나님의 나라를 인도해 주실 때 神様の御国に導いてくださるときに、 우리가 거기에 그 인도하심에 따라갈 때 私たちがまたそこの導きに従うときに、 그때 우리의 삶이 유익해지는 거예요. その時に私たちの人生が有益なものとされていくんです。 그런데 많은 성도들이 먼저 나 자신을 위해서 인도해 주세요라고 기도를 하죠. しかし多くの人がまず私の人生のために導いてくださいと祈ってしまうんです。 그렇게 되면 정말 중요한 성령님의 인도하심을 우리가 모를 때가 있다는 거예요. そうなってしまうと、本当に重要な聖霊の導きを私たちは知らずにいてしまうことがあるんです。 그렇기 때문에 그럼 성령님의 인도하심이란 무엇인가? そのため私たちは聖霊の導きとは何なのか、 그럼 성령님께서 어떤 일을 하시는지 우리가 알고 있어야지 그 인도하심에 우리가 따라갈 수 있겠죠. そして聖霊はどのように働かれるのかということを知っててこそ、私たちはその導きに従うことができるんです。 그리고 거기에 따라서 그 성령님의 인도하심에 따라서 살아가려는 노력을 우리가 해야 되는 것입니다. そして私たちはその聖霊の導きに従って生きようとする努力をしなければならないんです。 그럼 오늘 말씀에 베드로와 고넬료에 나타난 성령님을 통해서 성령님은 이런 일을 하시는가를 우리는 알 수 있을 것 같습니다. では私たちは今日の本文に出てくるペテロとコルネリオに現れた聖霊の働きを通して、聖霊様はどのような働きをするのかということを知ることができます。 먼저 성령님이 하시는 일은 まず第一に聖霊様がなさることは、 우리에게 하나님의 뜻이 무엇인지 알게 하시는 거예요. 私たちに神の御心とは何かを知らせてくださるんです。 우리가 우리의 뜻을 하나님께 전달하는 것보다 私たちが私たちの思いを神様に伝えるよりも、 하나님께서 먼저 우리에게 하나님의 뜻을 알려주시는 거예요. 神様がまずその御心を私たちに教えてくださるんです。 그것을 전달하는 것이 바로 성령님입니다. それを伝えてくださる方が聖霊様です。 우리가 신앙생활 하다 보면 주님의 뜻이 무엇인지 잘 모를 때가 있어요. 私たちが信仰生活をする中で主の御心とは何なのかよくわからない時があります。 그래서 우리 계속 기도하잖아요. 주님의 뜻이 무엇인지 알게 해주세요. だから祈りますね。神様、あなたの御心を教えてください。 그런데 성경에 써 있듯이 성령님께서는요, 주님의 뜻이 무엇이고 또
이 말씀이 무엇인지 우리에게 알게 하십니다. しかし聖書に書いている通り、その主の御心とは何なのかということを神は正確に教えてくださいます。 말씀뿐만 아니라 모든 것 하나님의 깊은 뜻을 알게 하시는 거예요. そしてその御言葉だけではなくて、その神の深い意志すべてを教えてくださるんです。 우리 지난번에도 베드로에 대해서 얘기했지만 환상에 대해서 얘기했지만 이 성령께서 베드로에게 이 말씀을 하시면서 이 환상도 보여주시고 또 베드로 음성을 들었잖아요. 그러면서 하나님의 뜻이 무엇인지 알게 하셨다라는 거예요. 先週もお伝えいたしましたが、神様はペテロに対して幻を通して、そして言葉を通して神の御心とは何なのかということを教えてくださったんです。 그러면서 어떻게 말씀하셨습니까? 일어나 내려가 의심하지 말고 함께 가라. 그 고넬료가 보낸 종들과 하인들을 따라서 같이 가라 이렇게 そして 말씀하셨어요. 神様は何とおっしゃったかというと、さあ下に降りていきためらわず彼らと一緒に行きなさい、私が彼らを使わしたのですという御句を聞いて、ペテロはコルネリオが使わした弟子たちと一緒にその家へ向かったんです。 사도행전은 어떤 말씀이라고 했습니까? 使徒行伝とはどんな御言葉だと私は言ったでしょうか。 별칭이 있다고 그랬어요. それは別称、他のニックネームがあるって言いましたね。 사도행전은 기도행전이라고 그랬습니다. それは使徒行伝は祈りの行伝だと言いました。 사도행전은 성령행전이라고 그랬어요. そして使徒行伝は聖霊行伝だと言いました。 그래서 사도행전에는 중요한 순간마다 성령님께서 어떻게 우리에게 말씀을 통해서 알려주시는지에 대해서 자세하게 나오고 있어요. なので使徒行伝とは重要な瞬間ごとに聖霊様がどのように私たちに語りかけてくださるのかということが記録として載っているんです。 그래서 베드로에게 환상과 말씀을 통해서 고넬료의 집에서 어떤 일이 벌어질지를 미리 알려주고 계시는 거예요. そのため聖霊様はペテロに対して言葉を通して、そして幻を通してコルネリオの家でどのようなことが将来起こるのかということを見せてくださったんです。 하나님의 뜻을 분명하게 알려주시는 거예요. 神の御心を正確に明確に教えてくださったんです。 어쨌든 24절을 보면 10章の24節を見ると 이렇게 써 있습니다. 이튿날 그는 가이사랴에 도착했습니다. このように書いてます。そして次の日ペテロはカイザリアに着いた。 고넬료는 친척들과 가까운 친구들을 불러놓고 기다리고 있었습니다. コルネリウスは親族や親しい友人たちを呼び集めて彼らを待っていた。 베드로는 고넬료가 있는 가이사랴라는 곳에 도착한 거예요. ペテロはコルネリウスがいるカイザリアという町に到着しました。 그리고 고넬료는 베드로가 오는 사실을 알고 친척들과 가까운 친구들을 불러놓고 베드로를 지금 기다리고 있는 겁니다. そしてそのペテロが来ることを知ったコルネリウスはその自分の親戚や近い友達たちをみんな誘ってペテロが来るのを待っていたんです。 베드로가 고넬료를 만나니까 베드로는 하나님의 뜻이 무엇인지 알게 되었어요. そしてペテロがコルネリオと会ってからペテロはようやく神の御心とは何かを悟りました。 우리 34절, 35절 한번 で 읽어보겠습니다. は34節35節を共にお読みしましょ 그러자 일본어도 같이 う。 읽을게요. 日本語も一緒に読みましょう。そ 그러자 こでペテ 베드로가 ロは 말하기 口を開いて 시작했습니다. こう言った。 이제야 これで 내가 私ははっきり分か 깨달았습니다. りました。 참으로 神は 하나님께서는 する方 사람을 ではなく、 겉모양으로 ど 차별하지 この国であっても神 않으시고 を恐れ正義を行う人は神に受け入れられます。 하나님을 경외하고 의를 행하는 사람이라면 어떤 민족이든 받아주신다는 것입니다. 이렇게 성령님은 하나님의 뜻을 분명하게 알려주신 거예요. このように聖霊様は神の御心を明らかにしてくださるんです。 모든 하나님은 차별하지 않으시고 하나님을 경외하고 믿길 원하는 사람은 모두 하나님의 백성으로 삼아주신다라는 거예요. 神様は人を差別することなく、神を求めるすべての人に対してその神を受け入れてくださるということなんです。 이해가 되시죠? 皆さん理解できますよね。 하나님의 뜻을 알려주신 거예요. 神様の御心を教えてくださるんです。 베드로가 옥상에 올라가서 어떤 기도를 했는지 모르겠어요. ペテロが屋上に上がってどんな祈りをしていたかは分かりません。 그런데 어떤 기도를 했는지 모르지만 베드로가 생각한 거와 반대되는 생각지도 못한 기도를 그 말씀을 하신 거죠. ペテロがどんな祈りをしてたか分かりませんが、ペテロが考えることもできなかったまるで正反対のことを神様はおっしゃったんです。 그러니까 베드로도 이게 도대체 뭔지 몰랐죠. なのでペテロもこの御心が何なのかということを悟れませんでした。 혹시 우리가 그런 기도를 할지 모르겠어요. もしかしたらその祈りを私たちもするかもしれません。 하지만 중요한 건 뭐냐면 하나님께서 우리를
말씀해 주시고 인도해 주셔서 그 뜻을 알려 주신다는 거예요. しかし大切なことは、神様は私たちに語ってくださり、そして御言葉を与えてくださり、そして私を導いてくださる、教えてくださるということです。 그럼 이렇게 한번 생각해 보세요. ではこのように考えてみましょ 여러분이 기도를 할 때 う。皆さんが祈るときに、 나의 개인적인 기도를 막 하기보다 私の個人的な祈りをするよりも、 하나님이 먼저 우리에게 하나님의 뜻을 알려 주신다면 神様がその御心を私たちに先に教えてくださるんだったら、 하나님의 뜻이 무엇인지 간구한다면 더 빨리 응답받지 않겠어요? であれば神様の御心が何なのかを先に祈れば、もっと早くその答えを与えてくださいますよね。 그렇기 때문에 우리가 하나님께 기도할 때 먼저 하나님 뜻이 무엇인지 기도하고 간구한다면 성령님께서 하나님의 뜻을 우리에게 알려주시고 인도해 주신다는 겁니다. そのため、まず私たちは祈るとき、まず先に神の御心とは何かを求めるときに、神様がその答えを教えてくださり、そして聖霊様が導いてくださるんです。 그럴 때 여러분 기도가 응답받는 거예요. その時皆さんの祈りが受け入れられる、答えられるんです。 그렇게 우리가 행할 때 그 다음에 여러분의 문제가 해결되는 겁니다. そのように私たちが従って行う時に、皆さんの問題が解決されていくんです。 그럴 때 여러분이 성령의 인도하심을 체험할 수 있는 거예요. その時に皆さんは聖霊の導きを体験することができるんです。 여러분 앞으로는 하나님의 뜻을 구하는 기도를 먼저 하시기 바랍니다. これからはまず神の御心を求める祈りを先にしましょ 그리고 여러분이 성령의 인도하심에 따라 하나님의 뜻을 알고 う。そして 행하는 청년 되기를 간절히 축원합니다. 私たちが聖霊の御心に従って、その御心を悟り、そしてそれに従って行う人となりますように、はい、なりますように。すいません。はい、すいません。 그리고 두 번째 우리가 알 수 있는 건 뭐냐면 そして2番目に私たちが知らなければならないことは、 성령님 우리를 겸손하게 하신다는 거예요. 聖霊様が私たちを謙遜にさせてくださるということです。 우리 25절 26절 함께 で 읽겠습니다. は25節26節を読みましょう。 베드로가 집으로 들어가자 ペテロが 고넬료가 着くとコルネリ 맞이하며 オは迎えに来て 베드로 발 앞에 足元にひ 엎드려 れ伏して 경배를 拝んだ。 표했습니다. 그러나 するとペテ 베드로는 ロが彼を起こし 그를 て、 일으켜 세우며 일어나시오 お立ちください。 나도 私 같은 も同じ 사람일 人間ですと言った 뿐입니다라고 말했습니다. 소설가 강호연 씨의 거울이라는 단편집이 있는데 거기를 보면 이런 내용이 써 있습니다. 韓国の小説家ガ・ホヨン氏の小説に鏡というものがあるんですが、そこにはこんな内容が書かれています。 한밤중에 몰래 집을 도둑질을 하려고 잠입한 도둑이 있었대요. ある夜中、空き巣を荒らすために侵入した泥棒がいました。 조심스럽게 이렇게 방 안을 들어가서 귀중품을 이렇게 막 찾고 있었어요. 注意深くその部屋の中に入っていって貴重品を漁っていたんですけど、 그래서 막 뒤지고 있는데 그런 느낌이 드는 거죠. 누가 옆에 있는 것 같아. そしてその漁っていたんですけれども、突然こんな感じがしました。横に誰かがいる。 그래서 숨겨있던 무기를 확 꺼냈어요. そして隠していた武器を出しました。 그랬더니 상대방도 무기를 확 꺼내드려요. そしたらその向こう隣にいる人も武器を出すんです。 그러면서 자신을 노려보고 있더라는 そして 거죠. 自分を睨みつけてるんですよ。 아니 이 집에 뭐 이런 흉악범이 있나 이렇게 생각했대요 도둑이. そしてこの泥棒はこの家に何か凶悪な主人が住んでんのかなと思ったんで 그래서 す 그 が、 순간 여길 도망가야 되나 막 고민을 한 거죠. そしてその瞬間、私逃げた方がいいのかなと泥棒思ったんですよ。 근데 그 도둑은 순간 깜짝 놀랐어요. しかしその次また驚いてしまいました。 눈앞에 있던 건 커다란 전신 거울이었다는 거예요. 横にいたのは大きい鏡だったんです。 자신이 놀란 건 그 집의 주인이 아니라 자신의 모습을 보고 놀란 거죠. 自分が気配でびっくりしたのはその主人じゃなくて、まさに鏡に映った自分自身だったんで 그 す。 눈앞에 비친 흉악범의 모습은 자기 자신이었던 거예요. そしてその鏡に映った凶悪犯がまさに自分自身の姿だったんです。 자기 모습 보고 놀란 거예요. 自分の姿を見てびっくりしちゃったんですよ。 아, 내가 이런 흉악범이구나. 俺ってこんな凶悪犯なんだ。 그 사실을 알고 도둑은 훔치는 걸 멈추고 집을 나갔습니다. その事実を知って、その泥棒は盗むことをやめて黙ってその家を出て行きました。 아무 꺼리낌 없이 죄를 짓던 도둑이 거울에 비친 자신의 모습을 보고 그 행동을 멈춘 거죠. はばかることなく罪を犯していたその泥棒が自分自身の姿に気づいて、その罪を犯すのをやめたんです。 성도는요, その生徒というものは、 이 말씀이라는 거울에 우리 자신을 비출 때 성령님께서 우리가 어떤 존재인지 또 어떤 죄를 지었는지 깨닫게 하십니다. 御言葉という鏡に自分自身の姿を映したときに、聖霊様が自分はどんな罪を犯したのか、どれだけ罪人なのかを教えてくださるんです。 말씀을 통해서만이 아니라 성령님께 의지하는 사람은
모든 상황에서 이것은 좋은 거다, 나쁜 것이다라는 것을 알게 됩니다. 御言葉を通してだけでなくて、聖霊様に信頼して生きる人にはあらゆる状況の中で聖霊様が善と悪を教えてくださるんです。 성령님께서 우리의 마음을 비춰주시기 때문에 聖霊様が私たちの心を照らしてくださるからです。 주님께서 승천하시면서 성령을 우리에게 보내신 이유가 바로 이거예요. 主が昇天なさるときに聖霊の約束を与えてくださった理由がまさにこれなんですよ。 우리의 삶을 거룩한 성도로서 이끌어 주시기 위해서. 私たちの人生を清い生徒として導いてくださるためですよ。 율법이 아니라 이제는 거룩하신 분이 우리 안에서 우리를 이끌어 주시는 삶을 살게 하기 위해서. 立法ではなくて、これからは私の中にいらっしゃる清きお方を通して導くためなんです。 사실은 이 말씀과 성령님을 따로 이렇게 분리해서 생각할 수는 없습니다. 私たちはこの聖霊と御言葉を切り離して考えることはできません。 세트로 생각해야 돼요. これをセットに考えなければならないんです。 왜냐하면 하시는 일은 조금 다르지만 한 분이시잖아요. なぜならば、なさることはそれぞれ少し違うんですが、一人の方だからですよ。 그래서 말씀과 성령님은 언제나 우리의 모습을 어떤 나의 모습인지 알게 하시고 그래서 겸손하게 하시는 분이에요. そのため、御言葉と聖霊は常に自分自身がどんな方かを教えてくださることによって、私たちは謙遜にされるんです。 내가 얼마나 죄인인가. 私がどれほどの罪人なのか、 오만하지 않고 겸손하게 하시는 거예요. 私たちが高慢になることなく謙遜にさせてくださるんです。 이 25절을 보니까 25節を読むと、 고넬료가 자신의 집을 찾아온 베드로의 발 앞에 엎드려서 절을 했어요. ペテロがその家に着いたら、コルネリウスは迎えに出て、そのペテロの足元にひれ伏しました。 이 절을 한다는 건 무슨 뜻입니까? この足元にひれ伏すってどういう意味でしょうか。 자신보다 높은 자에게 극도의 경의를 표하는 거죠. それは自分よりも身分の高い人に対して最高ランクの敬意を表するってことです。 고넬료는 마치 왕이나 이 신적 존재를 맞이하듯이 베드로를 보고 엎드린 거예요. コルネリオはまるで王様とか神様の存在にひれ伏すようにして、そのペテロの前にひれ伏したんです。 여러분 생각해 보세요. 皆さん考えてみてください。 고넬료는 로마 군대 백부장이에요. コルネリオはローマ帝国の百人隊長です。 베드로는 갈릴리 출신의 이름 없는 어부예요. そしてペテロはガリラヤ出身の名もなきただの漁師です。 그런데 하나님이 보내셨다고 하니까 겸손하게 엎드린 겁니다. しかし神様がペテロを送ってくださったから、その彼の前で謙遜にひれ伏したんです。 이런 대접을 사람이 받으면 어떻습니까? もし私たちがこの待遇を受けたらどうなるでしょうね。 이렇게 좀 힘이 딱 들어가지 않아요? なんかいいなってこう力が入りますよね。 내가 좀 이렇게까지 됐나? 俺もこん 이렇게 좀 な 생각하잖아요. 偉くなったんだなと思いますよね。 내가 대단한 것처럼 생각을 하는 거죠. 私がすごいかのように考えてしまうんです。 그런데 베드로는 그러지 않았어요. しかしペテロはそうしませんでした。 베드로는 이렇게 얘기합니다. ペテロはこう言いましたね。 일어나시오, 나도 같은 사람입니다. お立ちください。私もあなたと同じ人間です。 그래서 고넬료를 이렇게 세우는 거죠. そしてコルネリオを起こして立たせたんです。 베드로는 스스로 권위의식에 사로잡히지 않고 자기 자신의 자리를 지켰어요. ペテロは自ら権力者の意識にとらわれることなく、自分自身の居場所を守りました。 높임을 받고 영광 받으실 분이 오직 하나님이라는 사실을 베드로는 알고 있었습니다. 高められて、そして栄光をお受けになる方はただ神様だけだということをペテロはよく知っていたんです。 만약 성령님의 인도하심이 없었다면 베드로가 어떻게 했을까요? もし聖霊の導きがなかったとしたら、ペテロはどうしたでしょうね。 이렇게 겸손할 수 있었을까요? ここまで謙遜になれたでしょうか。 자신이 한 일이라고 생각하면 이렇게 못했을 거예요. もしかしたらこれ私が成し遂げたことだと思ったら、こんな謙遜になれなかったかもしれません。 고넬료도 마찬가지죠. コルネリオも同じですよ。 혹시 성령님께서 베드로에 대한 얘기를 안 했다면 もし聖霊様がペテロにそれを伝えてなかったならば、 어디 감히 어부 주제에 이렇게 얘기했겠죠. なんだこんな漁師なんかにって思ったかもしれませんね。 그렇다면 베드로가 이방 사람하고 만나서 복음을 전할 수 있었을까요? そしたらペテロがこの異邦人にわざわざ会いに行って福音を伝えることはできたでしょうか。 성령님께서 하셨기 때문에 가능했습니다. 聖霊様がなさったからこそ可能だったんです。 성령님은요, 聖霊様というのは 겸손하게 만드시는 분입니다. 私たちを謙遜にしてくださるんです。 겸손하게 하셔서 사람들에게 겸손하게 섬길 수 있게 하시는 분입니다. 謙遜にしてくださり、私たちが人々に謙遜に仕えるようにしてくださるんです。 그래서 겸손이란 건 뭐냐면 では謙遜とは何かというと、 하나님의 말씀에 따라서 섬기는 사람이죠. 神様の御言葉に従って
して使えるということなんです。 하나님의 말씀만이 아니라 성령님을 통해서 자신의 모습을 발견하는 사람입니다. そして神の御言葉だけではなくて聖霊を通して自分自身の真の姿を知るということなんです。 베드로는 어떤 사람이에요? ではペテロはどんな人でしょ 기적을 행하고 う。ペテロはもう奇跡をして 그런 사람이 아니에요. そういう人ではないんです。 단지 하나님의 말씀에 따라 사는 단 한 사람의 성도인 것입니다. ただ神の御言葉に従って生きるただの生徒なんですよ。 이렇게 하나님 앞에서 자신을 발견하지 않는 겸손한 것은 진정한 겸손함이 아니죠. このようにもし神を通して私たちが自分の真の姿を知らない謙遜というのは本当の謙遜ではありません。 그것은 위선이고 교만입니다. それは偽善でありまた高慢な姿です。 예수님 당시에 종교 지도자들이 그랬잖아요. イエス様が生きていた時代の宗教指導者たちがまさにそうでしたよね。 그들은 겉으로 보면 참 겸손한 사람들이에요. 彼らは外見だけを見たら本当にもう謙遜なに見える人でしたよ。 그런데 실제로는 아주 교만한 し 사람들이에요. かし実際には本当に高慢な人たちだったんです。 그들은 자기들의 행위를 자랑하려고 했죠. 彼らは自分たちの宗教行為を自慢しようとしましたよ。 그리고 사람들 앞에서 나는 의롭다라는 것을 계속해서 보여줬습니다. そして人々に私は義なる人間なんだと見せつけてましたよね。 그래서 예수님께서는 그들의 교만을 이렇게 지적하셨죠. なのでイエス様はそんな宗教指導者たちにこのように指摘したんです。 그들은 남에게 잘 보이기 위해서 잘 보이려고 모든 행동을 한다. 彼らがしている行いは全て人に見せるためです。 그리고 옷수를 길게 늘어뜨리고 彼らは衣の房を長くしたりするんですよ。 여러분 이게 무슨 뜻이냐면요. 皆さんこれどういうことかというと、 우리 요즘에 이렇게 패션으로 이렇게 좀 짧게 이렇게 올려 입잖아요. 그죠? 私たちはねそのファッションのためにちょっとこのズボン短くして履くんです 근데 よ 한번 ね。 생각해 보세요. しかしちょっと考えてみてくださいよ。 이렇게 짧은 바지를 입은 사람이 빨리 이렇게 걷는 거나 もし短いズボンを履いている人がこう早く歩いているか、 좀 이렇게 길게 좀 약간 끌릴 듯한 긴 옷을 입은 사람이 もしくはこのちょっと長くなっている服を着た人が 천천히 걸어봐요. このゆっくり歩くんですね。 어떻습니까? どうでしょう。 분위기가 좀 다르죠. ちょっと雰囲気が変わってきますね。 그걸 얘기하는 거예요. このことを言ってるんです。 일부러 제사장들이나 그 학자들이 입는 옷보다 조금 더 길게 해서 뭔가 있어 보이게 하는 거죠. わざわざ祭司やその聖書学者たちが着る服よりももっと長い服を着てたんですよ。 잔치에서는 상속을 좋아한대요. 잔치에서는 상속을 あ 좋아한대요. その 6절을 보니까 6節を見るとそうです。そして宴会ではその上座を好むんですね。 이 내가 앉아야 되거든요. 여기 내가 앉아야 되는 で 자리예요. この上座が私が座んなきゃいけない場所だっていうんです。 저도 가끔 그런 생각을 해요. 이 말씀을 보면서 私は時々この御言葉を読みながらこう思います。 사진 찍을 때 내가 가운데 없으면 안 될 것 같은 거. ね、 사진 찍을 때 내가 가운데 없으면 안 될 것. その写真撮る時に私が中心に来たらダメなのかってことですね。 그러면서 그 가운데 있는 사람을 이렇게 쳐다보는 거죠. それでその真ん中にその写真の真ん中にいる人のことを見てるんです 이거 よ。 봐라. 이거 봐라. ほら見てみろよと。 저 내 자리인데. これ俺の席だよって言うんですね。 그런 식으로 생각했을 것 같아요. このよ 당시의 うに 사람들은. 当時の人々は考えていたと思いますよ。 시장에 가면 인사받기를 좋아하고. そして市場に出ていけば人々にこう挨拶されるのを喜ぶんですよ。 생각해 보세요. 皆さん考えてみてください。 긴 옷을 착 천천히 이렇게 흔들흔들하면서 인사하면 이러고 다니는 거죠. その長い服を着て人々がこうゆっくり歩いていて人々がこう挨拶してきたらいいねって言うんですよね。 이런 외식적인 모습이 있었다라는 겁니다. こういう儀式的な姿があったんですよ。 그럼 왜 이 사람들은 외식하는 자가 됐을까요? ではこの人々はどうして外見を着飾る人になっちゃったんでしょうか。 그 왜 진정으로 겸손한 자가 되지 못했을까요? どうして心から謙遜な人になれなかったんでしょうか。 그것은 하나님 앞에서 자신을 발견하지 못했기 때문에. それは神の御前で自分自身の姿を発見することができなかったからで 하나님의 す。 기준이 아니라 사람들의 기준으로 자신을 바라봤기 때문에. 神の基準ではなく人々の基準で自分自身を見てたからなんです。 그래서 이렇게 교만하게 살 수밖에 없었던 な 거예요. のでこのように高慢になるしかなかったんです。 여러분 우리가 하나님 앞에 서 있다고 한번 생각해 보세요. もし私たちが神の御前に立っていると考えてみてください。 요한은 어떻습니까? 천사를 만났을 때도 천사 보고 그냥 바로 엎드렸어요. その 요한. そのヨハネはどうだったでしょうかね。ヨハネは御使いを見たときにすぐにひれ伏しました。 그런데 정말 하나님을 우리가 만난다면
しかし私たちが神に出会うんですよ。 우리가 이렇게 고개를 들 수 있을까요? もし私たちが神様の御前でこう顔を上げたままでいられるでしょうかね。 우리가 하나님 앞에서 우리의 것을 자랑할 수 있을까요? 私たちが神様の前に自分の持っているものを自慢できるでしょうか。 저는 아직도 하늘나라 가서 어떻게 예수님 만날 수 있을까 고민입니다. 私は今でも天の御国にいて神様にどうやって顔を向ければいいんだと心配してます。 예수님 만나면 너무 기쁠 것 같아요. イエス様に出会ったらもちろん嬉しいと思いますよ。 그런데 내가 예수님 뜻대로 얼마나 살고 있을까? しかし私はイエス様の御心通りにどれほど生きてきたか、 이렇게 생각하면 예수님 못 만날 것 같아요. こう考えたら本当にイエス様に合わせる顔がないんですよ。 사랑하는 청년부 여러분, 愛する皆さん、 우리 역시 하나님 앞에서 우리 자신을 발견하지 못한다면 私たちも同じように神様の前で私たちの姿を発見できないんだったら 결국 교만한 사람이 될 수밖에 結 없습니다. 局は高慢な人になっちゃうんです。 겉으로 아무리 겸손한 척 해봐야 表向きでどれほどその謙遜なふりをしても 그건 외식이죠. それはただ外見を着飾ってるだけです。 진정으로 겸손해질 수 없는 겁니다. 本当に謙遜にはなれないんです。 그렇기 때문에 우리는 하나님 앞에서 우리의 존재가 무엇인지를 발견해야 돼요. その時私たちは神の御前で自分自身の姿がどんなものかということを知らなければなりません。 그러기 위해서는 성령님의 도움이 필요한 겁니다. そのためには聖霊の働きが必要なんです。 우리가 성령님께 그걸 위해서 기도해야 돼요. そして聖霊様にそのために祈らなければなりません。 우리가 예수님처럼 私たちがイエス様のように、 그리고 오늘 말씀의 베드로와 고넬료처럼 そして今日の御言葉のペテロとコルネリオのように 겸손해지기 위해서는 성령님의 도움이 필요한 것입니다. 謙遜になるためには聖霊様の働きが助けが必要なんです。 성령님의 도움을 간구하면서 자신의 모습을 발견할 수 있게 聖霊様の助けを求めながら自分自身の姿を発見できるように、 그렇게 기도하면서 そのために祈りつつ、 언제나 주님 앞에서 いつも主の御前で、 그리고 모든 사람들 앞에서 そして全ての人の前で 여러분이 겸손한 사람 되기를 주님의 이름으로 축원합니다. 皆さんが謙遜な人になりますように主の皆で祝福いたします。 마지막으로 では最後ですね、 성령님께서 하시는 일, 第3に聖霊様がなさること、 그것은 바로 우리를 하나 되게 하신다는 거예요. それは私たちを一つにするということです。 하나가 된다는 것은 우리 사이에 막힌 담을 헐어주신다라는 겁니다. 一つにするというのは私たちの間にある隔ての壁を取り除くということなんですよ。 우리 27절부터 35절을 한번 좀 길지만 읽어볼게요. ではちょっと長いんですが27節から35節まで共にお読みいたしましょう。 베드로는 そしてコ 고넬료와 レニュールスと 이야기를 言葉を 나누며 交わしな 안으로 がら家に入り 들어갔습니다. 多くの人 들어가 が集まっている 보니 のを見 많은 てその 사람들이 人たち 모여 にこう言っ 있었습니다. た。 그들에게 베드로가 말했습니다. ご存 여러분도 知の 잘 通りユダヤ人に 아시다시피 は 이렇게 이방 外国人 사람과 と交わったり 교제하거나 外国人と 방문하는 訪 것은 問したりする 우리 ことは 유대 許されていませ 사람으로서는 ん。 율법에 어긋나는 행동입니다. ところ 그러나 が神様は 하나님께서는 私に 어떤 ど 사람도 んな人のことも 불결하거나 清くないもので 더럽다고 あると 해서는 か 안 汚れたも 된다고 のと 내게 であるとか言ってはなら 보여주셨습니다. ないことを見せてくださいました。 그렇기에 それ 여러분이 でお 나를 前の気を 불렀을 受け 때 た時 사용하지 ためらうことな 않고 く来たので 왔습니다. す。 그런데 そこで 무슨 お尋 일로 ねされ 나를 ますが、あ 불렀습니까? なた方はどういうわけで私をお招きになったのですか？ 고넬료가 するとコルネリ 대답했습니다. ウスが言った。 4일 4 전 日前の 바로 こ 이 の時刻 시간 に 오후 私が家 3시쯤에 で午後 내가 3 집에서 時祈り 기도를 をしています 하는데 と、なんと 갑자기 빛나는 輝 옷을 いた 입은 한 衣を着た 사람이 人 내 が 앞에 私の 서서 前に立って 고넬료야 こう言いました。コ 하나님께서 ル 내 ネリウス、 기도를 あなたの祈りは 들으셨고 聞き入れら 내가 れ、 가난한 あなたの 사람들에게 施しは 베푼 것을 기억하고 神の前に 계십니다. 覚えられています。 곧바로 だからヤ 사람들을 ッファに 보내 人を送って 베드로라고 ペ 하는 テロと呼ばれ 시몬을 るシ 불러라. モンを招きなさい。 그는 바닷가에この人は 살면서 음악 가죽 베니아를 제품을 만드는 川 시몬의 名市 집에 職人 손님으로 のシモン 있다라고 の家に泊まっていま 말씀하셨습니다. す。 그래서 そ 내가 れで私 즉시 はすぐあ 당신을 なたのと 불러 ころ 보낸 に人を送ったの 것입니다. です。よう 정말 こ 잘 そおいでく 오셨습니다. ださいました。 지금 여기 今 하나님 私は皆 앞에 우리 主 모두 와 に主 있으니 があなたにお命じにな 주께서 ったすべてのこ 당신에게 とを伺おうとし 명령하신 て 모든 主の御前 것을 に立 귀 っており 기울여 ます。 듣겠습니다. 그러자 そこでペ 베드로가 テロは 말하기 口を開いてこう言 시작했습니다. った。こ 이제야 れで私 내가 ははっきり分かりま 깨달았습니다. した。 참으로 神は 하나님께서는 ひいきを 사람을 する方ではなく 공명으로 て、 차별하지 않으시고 どこの国 하나님을 の人であっても 경외하고 神を恐 의뢰하는 れ正義を行う人には 사람들이라면 神に 어떤 민족이든 受け入れられ 받아주신다는 ま 것입니다. す。 아멘. アメン。 이 유대인에게는 우상 숭배의 유혹을 방지하기 위해서 구약 시대부터 내려오는 율법이 있었어요. ユダヤ人たちには偶像礼拝の誘惑から未然にそれを防ぐために旧約時代から受け継がれてきた立法がありました。 그것은 뭐냐면 가나안 족속과 혼인하고 결혼하고 교제하는 것을 금지하는 거였어요. それはカナン人たちとの婚結の結婚、そして彼らとの交際を厳しく禁じた規定でした。 그런데 이 유대인들은
이 규정을 잘못 이해했어요. しかしユダヤ人たちはこの規定を誤解したんです。 모든 이방 사람들과 일상적인 이렇게 말하고 교제하는 것도 부정하다라고 죄를 짓는 거라고 생각을 했습니다. それは全ての異邦人たちとも会話をしたりとか交わりをすると全て汚れた罪だと誤解したんです。 그래서 이 극단적인 유대인들, そのため極端なユダヤ教徒たちは 이방인들과 같이 앉거나 その異邦人たちと同じ場所に座ったりとか 물론 같이 뭔가를 먹는 것 もちろん同じものを食べたりとか 절대 하지 않았어요. 絶対にしませんでした。 그런데 오늘 말씀에서 베드로는 어떻게 했습니까? しかし今日の御言葉でペテロはどう行動したでしょ 직접 그 이방인 사람의 집으로 방문을 했어요. う。直接その異邦人の家に訪問したんです。 왜 방문했습니까? なぜでしょうかね。 성령께서 가라고 지시했기 때문에. それは聖霊様が行けと命じたからです。 이처럼 성령님은 このように聖霊様というのは 유대인과 이방인 모두를 하나 되게 하는 일을 하십니다. 異邦人とユダヤ人を一つにするんです。 그건 우리도 마찬가지예요. 私たちも同じですよ。 우리 모두를 하나 되게 하시는 분이 바로 성령님이다라는 私たちすべての人を一つにするのがまさに聖霊様だってことです。 하나 되게 한다라는 것은 성령님의 주된 사역이에요. 一つ私たちを一つにするというのは聖霊な主な働きなんです。 에베소서 4장 2절에서 3절을 보면 エペソ書4章2節から3節を見ると 우리 한번 같이 읽어볼까요? では共に読んでいきましょう。 같이 읽겠습니다. 시작. 謙遜と柔和の限りを尽くし寛容を示し愛をもって互いに耐え忍び 사랑 平和 가운데 の 서로 絆で結ば 용납하고 れて 화평에 매는 줄로 성령께서 하나 御 되게 霊に 하신 よる 것을 一致を熱心に 힘써 保ちなさい。 지키십시오. 이게 다 성령께서 하시는 일인데 그걸 지키도록 우리는 노력해라 이 얘기를 하는 これ 거죠. らはすべて聖霊の働きなんですがそれを守るために努力しなさいと言ってるんです。 그렇기 때문에 우리가 우리 교회 안에서 공동체 안에서 막 다투고 미워하고 뭔가 분쟁을 일으킨다면 그것은 성령님 뜻에서 어긋난다라는 것을 알아야 돼요. そのため私たちがこの教会の共同体の中で互いに喧嘩したり憎み合ったりまた争っているならばそれは聖霊の御心に逆らっているということなんです。 그래서 우리가 기도해야 될 건 뭐냐면 바로 하나 되게 해달라고 기도해야 돼요. そのため私たちが祈らなければならないのは一つにしてくださいという祈りです。 그 하나됨은 교회만이 아니라 사회에서도 마찬가지예요. 一つになるというのは教会だけではなくてこの社会でも同じです。 우리가 서로 이해하고 용서하게 해달라고 기도해야 됩니다. 互いに理解し合いまた許し合うことができるようにと祈らなければなりません。 예전에도 한번 제가 간증을 한 적이 있었는데 私が一度その証ししたことがあるんですが 이런 얘기하면 안 될 때 こんな話をしていいのかちょっと分かんないんですけど 정말 못된 사람을 만났어요. 私がちょっと本当にちょっとねダメな人と会ったんですよ。 그런데 그 기도를 하는 가운데서 하나님이 그 사람을 위해서 기도를 하게 하시더라고요. しかし祈る中で神様はそのダメ人間のために祈らせたんです。 아니 생각해 보세요. 저도 선한 것이 없는데 어떻게 그 사람을 위해서 제가 기도를 할 수 있겠습니까? ではちょっと考えてみてください。私自身にも良き心っていうのがないのにどうやってその人のために祈れと言うんでしょう。 저는 그게 하나님의 뜻인 줄 알았어요. 私はそれが神の御心だと悟りました。 그래서 기도했어요. なので祈ったんです。 그 사람은 정말 이렇게 기도를 하려고 집중을 했어요. その人のために祈ろうと本当に集中しました。 어떤 걸 기도할지 모르는데 何を祈ってるかもわからないんですが 마음속에서 이런 생각이 드는 거예요. 心の中でこういう思いが生まれてきたんです。 그 사람을 위해서 축복해라. その人のために祝福しなさい。 미치겠어요. 本当にもうなんていうんですかね、頭がおかしくなりそうでした。 그런데 그 다음에 들릴 말이 더 황당했어요. しかしその次に聞こえてきた言葉はもっと私を頭おかしくさせた 야, ん 네 ですよ。 축복도 나눠줘라. あなたの祝福を分け与えてあげなさい。 처음에는 그냥 입만 뻥긋뻥긋해서 기도했어요. ただ私がそれを口でね、ただそれを呪文唱えるように言いましたよ。 그런데 어느 순간 정말로 마음으로부터 기도한 적이 있었어요. しかしある瞬間からその口先だけではなくて心から祈れるようになったんです。 한 번인지 두 번인지는 잘 모르겠어요. 1回だったのか2回だったのかよく分かりません。 근데 그 한 번의 기도가 전 들었다고 생각합니다. しかしその1回の祈りが神様が聞かれたと信じます。 결국 어떤 일이 일어나냐면 結局どんなことが最後起こったかというと 잘 돼서 딴 데 가셨어요. うまくいって自分のいる別の場所にその方は行かれました。 그래서 또 와서 이러는 거예요. 나한테 와가지고 そして私のところに来て 너무 고마웠다는 거예요. ありがとうって言ったんですよ。 속에서는 솔직히
아니 도대체 이게 뭐지? 이런 생각이 드는 거죠. その心の中では今起こっていることって何なんだと思いまし 아 た。 근데 이게 하나님이 하시는 거예요. しかしこれが神がなさったことなん 뭔가 で 이렇게 す。 싸우고 막 다투고 분쟁시키는 게 아니라 その神様は互いに喧嘩させたり憎ませたりするのではなくて、 하나님의 방법으로 서로 좋은 말로 끝내게 하시는구나. 神様の方法によってお互い憎み合う同士がいい言葉でお別れするようにさせてくださったん 이게 ですよ。 하나님이 하시는 일이에요. これが神様がなさることなんです。 그래서 저는 어딜 가든지요. なので私はどこに行っても、 제가 교회에서 섬기고 있지만 私はその教会で仕えていますが、 어딜 가든지 그곳을 나갈 때 반드시 하나님의 뜻대로 축복받고 축복해주고 나갈 수 있게 해달라고 기도하고 な 있어요. ので私がどこに行ってもその場所で神の御心を、その神様の祝福を受け、そしてその祝福を与えるというふうに祈っています。 에이, 열받아서 막 회사 때려치는 게 하나님 뜻은 아닐 수도 あ 있습니다. ムカつくって言ってその会社はもういらないっていうのが神様の御心ではないかもしれません。 그렇다고 무조건 뭔가 안 좋은 일을 당하면서 참고만 있는 것도 하나님의 뜻은 아니에요. かといってその自分の嫌なことばっかりこの我慢して受け入れるっていうのも神様の御心ではないかもしれません。 그래서 그 사람은 너 두고 봐라. 내가 어떻게 그만두나 봐. 그래서 막 욕을 막 잔뜩 하고 안 좋은 일을 다 해서 뭐 깔끔하게 다 그만두고 그것도 하나님 뜻은 아닌 것 な 같아요. のである自分の憎い人に対してお前見てろよ、お前がどうやってなっていくのか俺が見てて見届けてやるからなと悪口ばっかり言ってその人と別れるのが御心でもないかもしれません。 그러니까 하나님께서 하시는 일은 그런 거라는 거예요. なので神様のなさることってそういうことなんです。 서로 좋게, お互いいい関係で 서로 축복하게. お互い祝福し合うように。 하나님은 그렇게 분쟁이나 다툼이 아니라 하나 되게 인도해 주시는 겁니다. 神様はこのように争いとかまたその喧嘩を 뭐라고 그랬지? 싸우지 않게. そ 싸우지 の 않게. 喧嘩をしないようにしてくださるんですね。はい。 그래서 우리는 그걸 위해서 기도해야 돼요. なので私たちはそのために祈らなければならないんですよ。 그럴 때 어떤 일이 일어나냐? その時どういうことが起こるんでしょうか。 기적이 일어나는 거예요. 奇跡が起こるんです。 저렇게 나쁜 놈이 あんな悪いやつが 나한테 와서 私のところに来て 고맙다고 하네. ありがとうって言ってきたよ。 착해졌나? あ、なんか親切になったのかなこいつ。 이렇게 기적이라고 저는 생각해요. こんな奇跡が起こるって考えてくださいよ。 홍해가 갈라지는 것만이 기적이 아니에요. 出エジプトの航海が開かれることだけが奇跡じゃないんです。 어제 원수였던 사람하고 오늘 친하게 지낼 수 있다는 거 기적이에요. ある時敵だった人が仲良く過ごせるってこれが奇跡なんですよ。 싸움하고 분쟁이 있던 곳에서 갑자기 기쁨과 화합이 있다라는 게 바로 기적인 것입니다. 喧嘩や争いがあったところに喜びとまた和解が訪れるっていうのが奇跡なんです。 여러분 이런 기적을 체험하시길 축원합니다. 皆さんもその奇跡を体験できますように祝福いたします。 이런 하나님의 이 성령님의 하시는 일을 여러분이 알고 체험하시길 축원합니다. この聖霊のなさることを皆さんも理解してそして体験できますように祝福いたします。 우리 기독교라는 것이 앞으로 넘어야 될 벽이 상당히 많이 있어요. 私たちのキリスト教というのはこれから越えなければいけない壁がいっぱいあるんです。 이 지금 이렇게 험한 세상이 된 건 다 우리들 책임이라고 저는 생각을 합니다. この私たちが険しい世の中に住んでいるというのは私たちの責任じゃないかと思っていますよ。 우리가 정말 성령님의 일하심을 깨닫고 그 인도하심에 따라 산다면 어떻게 변했을까요? 私たちが本当に聖霊様の御心を悟りその通りに従っていくんだったらどのようなことが起こったでしょう。 당시에 베드로가 넘어야 되는 이 이방인과의 벽은 엄청나게 높은 것이었어요. 昔ペテロが異邦人との間にあった隔ての壁を越えるというのはものすごく困難なことでした。 인간의 힘으로 극복할 수가 없는 거예요. 人間の力では到底克服できない壁だったんです。 그런데 하나님께서 어떻게 말씀하셨습니까? 땅 끝까지 가서 복음을 전해라. しかしイエス様は何て言ったでしょうか。地の果てにまで福音を伝えなさいって言ったんです。 이방의 모든 민족들에게 전하라는 뜻이었어요. 異邦人のすべての民族に福音を伝えなさいっていうことですよ。 이방에 사는 유대인들에게만 전하라는 것이 異 아니었어요. 邦の地に住んでいるユダヤ人に伝えろっていうことだけじゃないんです。 그래서 이 계획이 하나님의 계획에 따라가자 어떻게 되냐? 이 벽들이 무너지기 시작합니다. でその神様の計画に従っていくとどうなったかというとその間にあった隔ての壁が崩されていったんです。 나라와 민족과 성 남자 여자를 넘는 벽을
넘게 되는 거예요. 国や民族や男女の壁のあったその壁を越えていったんです。 오늘 본문 말씀에서 베드로와 고넬료의 만남이 바로 그거예요. 今日の本文にあったペテロとコルネリオの出会いというのはまさにそのようなことです。 어떻게 보면 되게 사소한 일일 수도 있어요. とても些細なことに思えるかもしれませんが、 그럴 수도 있지 않나? まあそんなことも起こり得るんじゃない？ 그런데 이 기독교 역사에서 엄청난 혁명을 일으킨 사건이에요. しかしこれはキリスト教師の中でものすごい出来事です。 오랜 세월 동안 쌓인 이방인과 유대인의 벽이 무너진 겁니다. 長い時代の間積み重なってきた異邦人とユダヤ人の間の壁が取り除かれたんです。 우리를 한번 보세요, 여러분. 어떻습니까? 私たちを見てみましょう。どうでしょうか。 여기 한국 사람이 있고 일본 사람이 있어요. ここに韓国人、日本人いますね。 혹시 중국 사람이 있을 수도 있어요. もしかしたら中国の方がいらっしゃるかもしれません。 혹시 국적이 미국인 사람이 있을 수도 있어요. もしかしたらアメリカ国籍の人がいるかもしれませんね。 여기 왜 있습니까? どうしてここにいるんですか。 하나님을 믿기 때문에 여기 있죠. 神様を信じてるからいるんですよ。 우리가 어떻게 이 관계로 만난다면 여기서 함께 할 수 있겠습니까? 私たちがどうして出会ったからといってこの場所に共にいることができるんでしょうか。 성령님께서 그 벽을 다 무너뜨린 거예요. それは聖霊様がその間にある壁をすべて崩してくださったんです。 이 유대인들은 아주 심각한 민족 우월주의를 갖고 있었죠. ユダヤ人たちはとても深刻な民族優越主義を持っていましたね。 자신은 하나님에게 선택된 백성이다. 私たちは神に選ばれた民だ。 아주 그 민족 의식이 높았어요. その民族意識がとっても高かったんです。 그러면서 어땠습니까? で、どうなったでしょうね。 선택받지 못한 다른 민족들은 니네는 결국엔 하나님의 심판을 받는 인간들일 뿐이에요. 彼らは選ばれなかった他の異邦人たちに対してお前たちは結局選ばれなかった裁かれるべき民だと考えたんです。 이런 교육을 어렸을 때부터 받고 자랐어요. このような教育を幼い時から受けて育ったんです。 그거를 한순간에 바꿀 수 있겠습니까? それをもうある瞬間にすぐもう頭を切り替えるなんてことできるでしょう 성령님께서 か。 그걸 한순간에 바꿔버린 거예요. しかし聖霊様はそれをある瞬間に全部変えたんです。 억지로 바꾼 게 아니라 もう仕方なくじゃなくて 바꿀 수 있게 해주신 거죠. 変えるように導いてくださったんです。 밥 먹을 때 오른손잡이 있어요? 밥 먹을 때 오른손잡이. そのご飯食べる時こっちの手何でしょう。 왼손잡이. ご飯食べる時に左利きと右利きの人いますか。 갑자기 이걸 바꾸라고 한다면 부담스럽잖아요. もしご飯食べる時に自分の利き腕を変えるって考えたらどうなっちゃうでしょうね。 아니, 밥도 그런데 사람 만나는 일을 그렇게 시킨다면 여러분 할 수 もう 있겠습니까? 利き腕でもそうなのに人の考えをそう変えるってどういうことでしょうね。 아까 제가 그 간증을 했었지만 私が先ほど証ししたんですけど、 만약에 하나님께서 너 그 사람을 안아줘라 이랬으면 나는 다른 기도했을 수도 있어요. もし神様がこのダメ人間をもう抱きしめなさいって言ったら私はその違う祈りをしたかもしれません。 그 정도로 어려운 일이에요. これは本当に難しいことですね。 그런데 그 사람을 만나게 하신 거죠. しかし神様はその人と出会うようにされたんです。 하나님의 사랑이라는 것이 神様の愛っていうのは 네게 아닌 거고 네게 아니야. そのあなたのものだけじゃないんだと。 모든 민족을 내가 사랑하거든. そのあなたのためじゃなくて全ての民族を愛してるんだと。 그것을 베드로에게 알려주신 것입니다. それをペテロに教えてあげたんです。 그걸 통해서 이 깊은 역사적 배경에 있던 유대인과 이방인들의 벽을 허물어 주신 거예요. そしてものすごく深い歴史的背景のあったユダヤ人と異邦人の壁を取り除いてくださったんです。 그리고 이 사건을 계기로 복음이 더욱더 이방인들에게 전해지는 놀라운 역사가 일어나는 겁니다. そしてこの事件を契機にしてもっといろんな異邦人に福音が伝えられるという驚くべき見業が起こりました。 인간들 사이에 놓인 모든 장벽을 무너뜨리는 게 바로 하나님의 역사의 시작이라는 거예요. 人間たちの間に立ちはだかる絶壁を取り除いていくというのが神の働きの一番最初の地点なんです。 주인과 노예의 장벽을 무너뜨렸습니다. 主人と奴隷の間にある壁を崩しました。 남자와 여자의 장벽을 무너뜨렸습니다. 男性と女性の間にある壁も崩しました。 유대인과 이방인의 장벽을 무너뜨렸습니다. そしてユダヤ人と異邦人の間の壁も崩しました。 모든 차별적인 장벽을 무너뜨렸습니다. すべての差別的な壁を神は取り除いたんです。 그렇게 하나 되게 하신 거예요. そして一つになるようにされたんです。 오늘을 사는 저와 여러분도 마찬가지죠. そして今日を生きる私たちもまた同じです。 그렇다면 진정한 하나됨이란 무엇일까요? では本当の神様とは何でしょうか。 교회와 교회의 사이를 막는 장벽. それは教会と教会の間にある壁。
성령님을 통해서 다 무너뜨려야 되는 겁니다. それを聖霊様を通して全て崩さなければならないんです。 그렇다면 지금 현재 여러분들 앞에 놓인 장벽은 뭐가 있습니까? では今私たちの目の前に立ちはだかっている壁に何があるでしょうね。 여러분의 자라온 환경과 지식으로 인한 편견의 벽이 있잖아요. 皆さんが生まれ育ったことによる偏見を持った壁があるかもしれません。 성격과 성격이 맞지 않는 뭔가 장벽이 있지 合 않습니까? わない性格同士の間にある壁はないでしょうか。 국적이 다르고 생각이 다르고 国籍や思考の違い、 이런 벽들이 있지 않습니까? このような壁はないでしょうか。 어떤 사소한 일로 싸움으로 인해서 다툼으로 인해서 ある些細なことによる戦いや争い事によ 서로 って 거리를 두는 벽이 있지 않습니까? 人とちょっと距離を置くという壁はないでしょうか。 우리는 우리들 앞에 놓여 있는 모든 벽을 그게 무엇이든 간에 성령의 능력으로 무너뜨려야 되는 거예요. 私たちの目の前にある壁がどんなものであってもそれを聖霊の道からによって崩していかなければならないんです。 예수 그리스도의 위대한 사랑으로 무너뜨려야 하는 イエス・ 것입니다. キリストの偉大な愛によって崩していかなければならないんです。 성령님은 하나님의 뜻을 알려주셨어요. 聖霊様は神の御心を教えてくださいました。 그리고 겸손하게 사람들에게 섬기도록 하셨습니다. そして謙遜に人々に仕えるようにしてくださいました。 이방인과 유대인, 원수와 원수를 주님 안에서 하나 되게 하셨어요. そして異邦人とユダヤ人、敵同士の人を一つにさせました。 이처럼 청년부도 이 성령님으로 인해서 하나 되길 축원합니다. このように青年部も聖霊の働きによって一つとされることを祝福いたします。 이런 일들을 하는 게 바로 성령님이 하시는 일이에요. これがまさに聖霊がなさる働きなんです。 이제 여러분이 성령님께서 하시는 일을 알았다면 もし皆さんもこれで聖霊様の働きを知ったならば、 이 성령님께서 하시는 일에 보조를 맞춰서 하나님의 뜻을 깊이 깨우치시기 바랍니다. 聖霊様の働きに歩調を合わせてその神様の働きにこう従っていくことができますように。 그리고 겸손하게 하나님과 사람들에게 섬기시길 바랍니다. そして謙遜に人と神に仕えることができますように。 그리고 우리 형제 자매들과 모두 사이좋게 하나 되기를 주님의 이름으로 축원합니다. そしてこの兄弟姉妹が一つとされますように主の皆によって祝福いたします。